มา สุกแล้ว ข้าวต้มทรงเครื่อง นี่ใส่เนื้อ ต้มใส่ขิงเด้อพี่น้อง แล้วก็ใส่ก้านบรอกโคลี ขาดแต่ต้นหอมผักชีพี่น้องเอ้ย เบิด มื้อนี้ก็จิไปแวะซื้อต้นหอม นี่ใส่ขิง เนื้อเน้งๆ เลยพี่น้อง มีแต่เนื้อ ใส่ก้านบรอกโคลี อย่าว่ากันเด้อพี่น้อง แต่ละคนกินบ่คือกัน คันจิต้มแต่ข้าวก็คือว่าหั่นน่ะเนาะ คันจิต้มแต่ข้าวแต่เนื้อมันก็คือจิแบบว่าบ่มีสารอาหารปานใด ก็เลยใส่บรอกโคลีลงไป แต่ว่าก็แซ่บคือเก่าเด้อ มาเด้อพี่น้อง มากินนำกัน หน้าตาก็จะเป็นประมาณนี้ แต่ถ้าหากว่าใส่อันต้นหอมผักชีลงไปนี่แฮงจิแซ่บนี่ โรยหน้าด้วยพริกไทย โอ้ย แซ่บแซ่บ มาเด้อ มากินนำกันเด้อพี่น้องเด้อ หอมห่วยๆ อยู่ มามา มื้อนี้เนื้อสดๆ เนื้อยั่วๆ เลยมื้อนี้ ใส่เนื้อเอาหลาย มา มากินนำกันเด้อ